ีครับจากที่ผมหายไปนานแล้วครับผมก็ไปดูเครื่องมือใหม่ๆนะครับในการที่จะสร้างเนื้อหาใหม่ๆที่จะพัฒนาตัวของแอปพลิเคชันนะครับทีนี้ก็มีตัวหนึ่งที่น่าสนใจชื่อว่า Flutter ซึ่งเราจะมาดูกันว่าตัวของ Flutter เนี่ยมันดียังไงนะครับแล้วก็เราควรจะใช้มันหรือไม่นะครับต้องบอกก่อนว่าตัวของ Flutter เนี่ยที่มาของมันเนี่ยผู้พัฒนามาจากทีมของ Google นะครับเป็นผู้พัฒนามันจะทำการแก้ไขปัญหาต่างๆที่ developer ที่ใช้ตัวของเครื่องมือต่างๆอย่างเช่นตัว Ionic นะครับที่เป็นคอยแพลตฟอร์มโดยที่เราจะใช้ตัวของ UI ที่เป็นรูปแบบของ HTML นะครับในการแสดงผลตัวของ Flutter เนี่ยจะแตกต่างจากตัว Ionic เลยเพราะว่ามันจะทำการ generate app หลังจากที่เราเขียนโค้ดเสร็จนะครับจะ compile ให้เป็นแอปที่เป็น native เลยนั่นหมายความว่าผู้พัฒนาที่เชี่ยวชาญทางฝั่งของ native ที่เป็นภาษาเฉพาะอย่างเช่น iOS หรือ Android สามารถนำโค้ดไปพัฒนาต่อได้นะครับโอเคทีนี้เรามาดูกันว่าตัวของ Flutter เนี่ยมันมีข้อดีอะไรยังไงกันบ้างนะครับผมตอนนี้ยังเป็นเบต้าอยู่นะเรามาดูในตัว YouTube ตัวนี้กัน Mobile users expect their apps to have beautiful designs, smooth animations, and great performance. To deliver on this, developers need to create new features faster than ever without compromising on quality or performance. That's why we built Flutter. Flutter is Google's mobile UI framework that provides a fast and expressive way for developers to build native apps on both iOS and Android.This is because apps and interfaces made with Flutter are built from a single code base, compiled directly to native ARM code, use the GPU, and can access platform APIs and services. Here are three ways that Flutter will help you on day one. Flutter is engineered for high developer velocity. Stateful Hot Reload allows you to change your code and see it come to life in less than a second without losing the state of the app. Flutter also ships with a rich set of customizable widgets, all built from our modern reactive framework.Plus, Flutter integrates with popular development tools, which means you can get started quickly with the editor or IDE you already know and love. Flutter moves the widgets, rendering, animation, and gestures into the framework to give you complete control over every pixel on the screen. This means you have flexibility to build custom designs. Flutter apps follow platform conventions and interface details, such as scrolling, navigation, icons, fonts, and more. This is why apps built with Flutter are featured on both the App Store and Google Play Store.Flutter is great for developers both new and experienced in mobile. If you're new to mobile, Flutter gives you a fast, fun, and modern way to deliver native apps. If you're an experienced mobile developer, you can add Flutter to your existing workflows and tools to build new expressive UIs. Flutter is free and open source and used by developers and organizations around the world, including enterprise, agencies, and startups. Visit flutter.io to get started today. We can't wait to see what you build.เขาก็แนะนำนะครับว่าเนี่ยมันเหมาะสมนะแล้วก็ฟรีด้วยอะไรเงี้ยครับผมเชิญชวนให้เราไปใช้งานเครื่องมือของเขานะครับโอเคหลังจากที่เราได้ดูไปแล้วนะครับเขาก็จะเหมือนกับโฆษณาว่าของเขาเนี่ย performance ดีนะแล้วก็ flexible ด้วยแล้วก็เขียนโค้ดไม่มากนะครับโดยที่ตัวของโครงสร้างของ Flutter เนี่ยจะเป็นใช้ภาษาที่เป็น Dart นะครับก็จะเป็นผู้พัฒนาก็คือทีม Google เองนี่แหละที่ทำภาษานี้ขึ้นมาเดี๋ยวเราค่อยไปถึงจุดนั้นนะครับก็เอาไปว่าเบื้องต้นผมจะโฆษณาว่ามันเป็นอะไรที่เรียกว่า performance ไปอีกระดับหนึ่งนะครับผมด้วยความที่มันเป็นเบต้าเนี่ยผมเลยมองว่ามันก็เหมือนกับออกมาชิมลางก่อนนะผมก็ไม่มั่นใจว่าในต่อไปอนาคตอะมันจะมีตัวของเวอร์ชันต่อไปหรือจะมีเครื่องมือใหม่ขึ้นมาเลยเพราะผมไม่แน่ใจว่า Google เนี่ยจะแบ่งทีมพัฒนายังไงกันบ้างนะฮะแต่ด้วยความที่ว่ามันเป็นตัวของเหมือนกับเขาทำมาแข่งกับตัวของ React ซึ่ง React นี่จะเป็นในส่วนของ Facebook นะฮะอีกอันหนึ่งซึ่งบางคนก็ถนัด React ที่เขาได้ศึกษามานะครับแต่ด้วยส่วนตัวของผมยังไม่ได้ศึกษา React ลงไปลึกขนาดที่ว่ามันมีข้อได้เปรียบอะไรยังไงนะครับก็เลยจะขอข้ามเรื่อง React ไปเลยตอนนี้เนี่ย
ถ้าเปรียบเทียบสรุปเลยก็คือว่าแอปพลิเคชันในรูปแบบของnative เนี่ยจะพัฒนาด้วยตัวของภาษา Swift ซึ่งคือ iOS ส่วน Android ก็จะเป็น Java โดยใช้โปรแกรม Android Studio นะครับส่วนที่ผมเคยสอนมาจะเป็น Ionic ซึ่ง Ionic เนี่ยมันก็เหมาะกับตัวของแอปพลิเคชันที่เป็นเวอร์ชั่น1ล้อนออกไปก่อนแล้วค่อยเพิ่ม performance ที่หลังโดยการเปลี่ยนเครื่องมือเป็น native อะไรแบบนี้นะครับซึ่งมันก็กลายเป็นว่ามันจะทำให้การลงทุนเนี่ยของผู้พัฒนาเนี่ยก็จะต้องไปเขียน2ภาษาแยกเหมือนเดิมในกรณีที่เราต้องการ performance ที่มันค่อนข้างฉับไวแล้วก็เร็วนะฮะแต่ว่าผมก็ลองดูว่าตัว Flutter เนี่ยน่าจะตอบโจทย์ตัวของค่ายแพลตฟอร์มที่เป็น native นะฮะตามนี้แล้วกันโอเคต่อไปเลยเราก็จะมาดูกันว่าการติดตั้งตัว Flutter ในส่วนของ Windows นะครับทำยังไงบ้างขั้นตอนก็ผมสรุปไว้ให้ตามนี้นะฮะอันดับแรกเลยเราก็ไปที่ตัวของเว็บไซต์ตัวของ Flutter ก่อนนะฮะตัวเว็บไซต์ Flutter คือตัวนี้แล้วเราก็ไปดูตรง Setup Window เรามาดูกันว่าในตัวของการติดตั้งเนี่ยมันบอกอะไรเราบ้างนะครับก่อนหน้านี้โอเค System RequirementWindows 7ขึ้นไปนะฮะ64บิตนะครับแล้วก็ดิสเปค400เมก400เมกเนี่ยไม่รวมกับ IDE นั่นหมายความว่าไม่รวมกับโปรแกรมต่างๆนะครับแต่เป็นพื้นที่ที่ต้องว่างไว้400เมกเพื่อเอาไว้ใช้สำหรับตัวของ Flutter อย่างเดียวเลยนะฮะซึ่งก็ไม่ได้แบบเยอะจนแบบว่าเปลืองอะไรขนาดนั้นนะฮะในคอมพิวเตอร์ปกติก็น่าจะเผื่อที่ไว้ได้อยู่แล้วนะฮะส่วนเครื่องมือในการทำนะครับที่เขาบอกมาก็คือตัวของ PowerShell แล้วก็ Git นะครับ for Windows ตัวของ Git เนี่ยเราก็ install Git ปกตินะฮะที่เป็นเข้าเว็บไซต์ Git แล้วก็ install ได้เลยแล้วก็ใช้ตัวของ command prompt ของ Windows ก็ได้เหมือนกันต่อไปนะครับเขาก็บอกว่าให้เราดาวน์โหลดตัวของ Flutter SDK นะฮะก็จะเป็นตัวของเบต้าตรงนี้เพราะว่ายังเป็นเบต้าอยู่ผมลองดู SDK Archive มันก็จะมีเวอร์ชันต่างๆเผื่อเราไม่อยากได้เวอร์ชันล่าสุดอะไรประมาณนี้นะฮะก็ใช้เวอร์ชันอันนี้ไปทีนี้เนี่ยเราก็แตกไฟล์นะครับแล้วก็install ตัวของ Flutter นะครับ SDK โดยที่เราไปเลือกไฟล์ console bat นะฮะมันก็จะทำการรันตัว Flutter ขึ้นมาเดี๋ยวเราดูจากภาษาไทยก็ได้นะครับผมเพราะผมสรุปไว้ให้แล้วโอเคก็สำหรับการเตรียมเกี่ยวกับตัวของการรัน Android นะครับแล้วก็ต้องมีการตั้งผ่าน Android Home ก่อนซึ่งคลิปเก่าๆก็อธิบายไปแล้วนะครับผมจะทวนอีกครั้งนึงแล้วกันให้เราไปดูที่นี่นะครับSystem Property นะฮะแล้วก็ Environment ให้เตรียมพร้อมตัวของ SDK นะครับ Android Home ตรงนี้แล้วก็เป็นผ่านอีกผ่านหนึ่งคือเป็นผ่านตรงนี้นะครับแต่ผมคิดขึ้นมาจะต้องมี Android นะครับตรงนี้เป็นผ่าน Android ที่เราติดตั้งมาซึ่งมาจากไหนมาจากที่เราติดตั้ง Android Studio นะครับมันจะให้เราเลือกผ่านเราก็เลือกผ่านที่เราต้องการแล้วก็ติดตั้งตัวหน้าต่างที่ผมบอกไปเพื่อชี้ให้รู้ว่า Windows ให้เลือก Android จากผ่านนี้นะข้ามเรื่องนี้นะครับผมโอเคติดตั้งกิจนะครับผมก็มีลิงก์ให้ละไปดาวน์โหลดก็อันนี้ผมวงเล็บไว้ว่าเราก็เช็คด้วยว่ากิจของเราเนี่ยติดตั้งหรือยังก็เช็คเวอร์ชันนะครับเดี๋ยวผมลองดูว่าของผมติดตั้งหรือยังนะครับ CMDต้องใช้เป็นกิจโอเคถ้าหากว่าเราพิมพ์ว่ากิจขีด2อันนะครับเวอร์ชันก็จะขึ้นเป็นเวอร์ชันของกิจฉะนั้นนั่นหมายความว่าเครื่องนี้ผมได้ตั้งกิจไปแล้วดาวน์โหลดตัว Flutter เลยคือผมเคยดาวน์โหลดแล้วแหละแต่ว่าเดี๋ยวผมจะดาวน์โหลดใหม่แล้วกันนะครับก็คือพื้นที่500เมกอย่างที่บอกไว้เลยนะฮะวันนี้
ก็คือเราจะได้มาเป็นซิปนะครับแล้วก็แตกไฟล์วางไว้ในโฟลเดอร์อย่าง Flutter SDK นะครับเดี๋ยวเรามาดูกันว่าตัวไดดีผมเนี่ยได้ติดตั้งหรือยังเครื่องนี้ยังไม่ติดตั้งตัว Flutter ดีเลยนะครับเพราะว่าเราจะได้เริ่มต้นไปพร้อมๆกันเลยผมก็สร้างโฟลเดอร์ขึ้นมานะครับFlutter SDK เดี๋ยวผมจะวางสิ่งที่ผมดาวน์โหลดมาไว้ก่อนแล้วกันเดี๋ยวรอแป๊บหนึ่งเซตออนสุดท้ายนะครับถ้าเราพิมพ์ว่า flutter เป็นวักด็อกเตอร์เนี่ยถ้าหากว่าเรารันได้เนี่ยนั่นหมายความว่าเราก็เตรียมพร้อมแล้วนะครับมันจะมีการเช็คให้เลยว่า SDK เราเนี่ยหรือว่าเครื่องเนี่ยพร้อมหรือยังที่จะรันเป็นตัวของ Android นะครับถ้าอยากจะต้องทำเป็นในส่วน iOS เนี่ยจะต้องทำบนเครื่อง Mac นะครับผมจะตัวของ Android เป็นหลักแล้วกันนะครับโอเคเสร็จแล้ว
ต่อไปก็ให้เราไปคลิกในส่วนของตัวที่ชื่อว่าฟัตเตอร์คอนโซลแบ็คนะครับทีนี้เราก็ต้องเซตอัพตัวผ่านนะครับเพิ่มเติมลงไปโดยที่ในหน้าต่างที่ผมบอกนะฮะในตัวผ่านตรงนี้ให้เราเพิ่มตัวของผ่านฟัตเตอร์ลงไปนะฮะตรงนีพอเรารันว่า Flutter Doctor นะครับในนี้มันก็จะเช็คว่าตัวของคอมพิวเตอร์เราเนี่ยมีอะไรที่มันขาดบ้างนะครับหรือว่ามีอะไรที่ติดตั้งไปแล้วบ้างนะครับเพื่อที่จะพร้อมที่จะรันตัวของ Android นะครับถ้าหากว่าทำในส่วน iOS มันก็จะเช็คทั้งตัวของiOS กับ Android ว่าเราอินสตอลทุกอย่างครบหรือยังนะครับno device นั่นคือเราไม่ได้ connect device นะครับถ้าเรา connect device อย่างเช่นว่าเสียบสายหรือว่าตัวของ emulator นะครับมันก็สามารถรันตัวของ flutter ได้แล้วนะฮะตอนนี้อันนี้กรณีถ้าหากว่าเรายังไม่มี android sdk อะไรพวกนี้มันก็จะขึ้นมาให้เรานะฮะประมาณนี ในทางกลับกันนะครับผมเวลาเรารัน Flutter กับ Command Prompt เนี่ยก็ได้เหมือนกันเหตุผลเพราะว่าเราได้ติดตั้งให้ตัวของ Command Prompt เราเนี่ยรู้จักแล้วว่าตัวของ Flutter เนี่ยมันไปเรียกคำสั่ง Flutter ได้แล้วนะครับผมจากตัวของ flutter/bin นะครับผมอันนี้ก็เป็นเบื้องต้นนะครับเดี๋ยวยังไงคลิปหน้าเราจะมาทำแอปพลิเคชันแรกจาก Flutter กันครับผม